পাগলি। আর বুড়া বেটা, মারতাম পারি না, ঠান্ডা। ইয়া। আগুন দাবাইতে হলো আরাম। ও তো প্রতি বছর বুড়া গিয়া বাদে এসে গোসল করে না। এক সপ্তাহ ধরি মনে হয় গোসল করছে না। গোসল করে না, অন্তেই গন্ধ না, ওই দেখো, কারবার। গন্ধ ধরছে, গন্ধ ধরছে। এক কাম করি, যাও। হ্যাঁ। কুত্তে পানি নিবাইলে। আনিতাম নি গিয়া বাটি? ও, দেখো, বাটিও পানি। ও, দেখো বাটি। ওগুলো, ওগুলো, ওগুলো। পানি আনো। আগুনের কাছে গেলে অ্যালার্জি হয়ে যায় আমার, অ্যালার্জি। ডাক্তারের কাছে বলছে, এবার আগুন না জ্বালাইয়া পারি না। কি রে, ঠান্ডা। আস্তে আস্তে মারতে না লে। খুলে নিব। ওই, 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 ওই। ইতারে ঠান্ডা লাগে কেনে রে? আগুন খালি মাইল রে। এর লাগি তো আমি কই ঠান্ডা লাগে, আমি মুরব্বি মানুষ। দম লাগো। মনে কয় মমিরর ভয় দুইটা আইলে না কিতা। ওটা মনে নিবাইছো। ও দেখানি দরজা হুঙ্গা। ও দেখে যাবো। এ, উবা, ক্যামেরা, ক্যামেরা হো। একটু ভাই জানান। হুঙ্গা মারা গেছে, তাই যায় জানবা তো। খসবির, খসবির আইজ আমি ঠিক করি লইতাম। ওই খানো বে, হেই সৈয়দুন। বারে এ। আমি গোসল করি না, নাই নি? না, তোমার গতর খালি গন্ধ করে। এ? গাছ তো ঘর বাড়ি দেখতে পারি না, তোমার গন্ধ গতর করে নি? এ? ও মাই গড, ও মাই। এ? ইন্না লিল্লাহ, আমি সর্বনাশ করি দিলাম রে। ঢং করিয়া তো কাজে গেল গিরি। ইয়া আল্লাহ, আমি যাই। ভাই সাহেব, খাগড়া ঘুরি আইছি, বুঝছো না নি? আপনে লামি দেখো। আমি আইছি না খাগড়া ঘুরি? জি অয়। ও, আমি তো আস্তা আইছি রে বা, চিনি আর না। আচ্ছা, ঠিক আছে, ধরো তোমার ভাড়া নেও গি। ও ভাই, ইনো তো বা কম দিলাইছো। আরে ভাই, ইনো তো আমরা সব সময় আই। ইনো আমরা আই 60 টাকা, আমারে, আমি আরো 10 টাকা বলান দিলাম, তুমি চা নাস্তা খাইও। ইনো ভাড়া ভাই 100 টাকা। আমি তো সব সময় আই। কিতা করা যায়, আমার আরো 30 টাকা লাগে। ও বা, আমি তোমারে 60 টাকার জাগাত 70 টাকা দিলাম, আমি ভাড়া 10 টাকা বলান দিলাম, তোমারে জো করিয়া মানবতা করেন, আমরা তো মানবতা আছে রো। আমি গাঁওর মেম্বার দেবো, আমি মানবতা জানি না, আমি মানবতা খাতির আর 10 টাকা দিলাম তোমারে বাদি। ও আচ্ছা, মেম্বার সাহেব, নি আত নিলা, আচ্ছা, কিতা আচ্ছা। বেটা, ভালা আছো? ওই, ভালা আছো। তুমি রে বাবা, আইয়া যেসা সময় বিপদে আপদে পড়লে আমরা কইও। সমস্যা না। যাও, আল্লাহ, আল্লাহ। নেও, আগুন নেও কি, না, না, সমস্যা না। যাও, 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 আইয়া যাও। চা নাস্তা করিয়া যাইও, যাও, আল্লাহ, আল্লাহ, খুশি। তুমি খুশি হইছো তো? জুয়া যাই কি, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ, যাও। ওকে। ড্রাইভারটা ভালা আছলো। বুঝাই বাবাইয়া বিদায় দিছি। আরে, খুব ভালা ড্রাইভারটা। ইখান তো ভাই কইবার দরকার, ই বুড়ার কথা। ওই, ওই, তুমি মেম্বার সাহেবরে ফোন দেও। দিলাইতাম। ও, দিলাও, দিলাও, দিলাও। মেম্বার সাহেবরে অবগত করিলতাম। অবগত করিলিমু। মেম্বার সাহেব সরাসরি আজকে এখন মাতিমু। তার লগে আচ্ছা, আমি ফোন দিলাও ভাই। ওই দিলাও। ফোন গেছে, গেছে, মেম্বার সাহেব গেছে। হ্যালো, মেম্বার সাহেব, আসসালামু আলাইকুম। আপনি কোন জায়গা? বুড়া কথা কও, বুড়া কথা কও। ও, খুব জরুরি মাত এগু আছে, ও মুরব্বির ব্যাপারে। কানোর মুরব্বি বা, কে মুরব্বি? আচ্ছা, তে আও, আও। আইলে এমনেও ইয়ে করে অইবো। তুমি আইও আমার বাড়ি ভাই। আচ্ছা। এই তো জামিল ভাইর দোকানো অনো বই যে চা খাইলিমু। আচ্ছা, তে আইও, আইও। আচ্ছা, তে আও। আও, মেম্বার সাহেব, আও, আও। আইও। ও, চলো। তুমি আইও। চলো। ওকে। আসসালামু আলাইকুম মেম্বার সাহেব। ওয়ালাইকুম সালাম। কিতা অবস্থা? ভালা আছো নি তুমি তাই? আল্লাহ জি, জি, আলহামদুলিল্লাহ, ভালা। আচ্ছা। তে আইও একবার যাইগি, ও, জামিল ভাইর দোকানো চা খাই। জি, জি, যাইগি। জামিলর দোকান তো বন্ধ। আচ্ছা, বও, অনো বও। জি, জি, বও। কিতা বিষয় আছে রে বা, তোমার তো জরুরি। জি। কিতা বুঝি যাইন, কিতা অইছে, কিতা বিষয় আছে? দোকান বন্ধ, চা তো খাইতাম খাইতাম পারি আর না। আচ্ছা, ইতা তখন চা খাবার কাম নাই আর, কুনু কিছু খাবার কাম নাই। তখন ও যে বটল মুরব্বি। জি। বড় এক সপ্তাহ ধরি বেটা গোসল করে না, প্রতিদিন দেখি খালি আগুন তাওয়া। হে, গন করে ভাই, তার কান্দাম গাই দিমু, বেটার কান্দাম গাই দিমু। ইখান তো রে ও আরো নালিশ আইছে আমার গেছে, কিন্তু আমি গুরুত্ব কুনু কিছু দিয়ার না, কারণ কই একলা একজনে, আরো কিছু দুই একজনে কইছইন। কি অয়? এখন তো দেখা যায় তোমার তান মাতে হাছা তো ই ঘটনাটা সত্য। পুরা এক মাস তুই ভাই গোসল করে না। ই মুরব্বি কওছাইন, আর তো দুই একজনটা লইয়া ইখান মাততে অইবো গাঁওর হামসায়া লইয়া। জি, জি। ই যে অবস্থা বেটা যেন লাগার, মান ইজ্জত যাইবোগি গাঁওর। জি। এখন কিতা করা যায়, একটা জিনিস তো বাটে যাইতে অইবো। ফোন দেও ভাতিজা। জি, জি, জি। অবশ্যই, ফোন দিতে অইবো। করে মুরব্বি মানুষ অইয়া ও কিতা করে, কিতা না, তোমার ইখান আমি মানতাম না, তুমি ইখান বিচার করো। আচ্ছা, আমি ফোন দেই রে বা। বিচার তো করমু রে বা। হ্যালো। মুরব্বি মানুষ। কই আপনে? ও আচ্ছা, আপনে ও দোকানর বাদি একবার আউক্কা, মেম্বার সাব ইনো বইয়া আপনার লাগি বার চাইরা। জি অয়, জি অয়, লগে লগে আউক্কা। ইমার্জেন্সি। জি অয়, মেম্বার সাব একটু কই দেউক্কা, দেই, কউক্কা আপনে। কানো বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খুব কড়া করে মাততে অইবো, খুব কড়া করে। জি, জি। আও, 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 সকাল আও। আচ্ছা, আইরাম। খুব কড়া করে। ওকে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর, ভালা আছো নি মুরব্বি? ইয়া। আপনে গাঁওর মুরব্বি অইয়া যেন। এ, তুই লাগে এক মিনিট চলে। দেখছইন নি? দেখছইন নি, চাচা? আচ্ছা রে ভাই, ইখান বাদ দেও, জমলো। দেখছইন নি, বেটা অবস্থা? জিকাইলে এর তা তোমার আরো মানষর নালিশও আছে। তেমা, কিতা খবর টবর? মেম্বার সাব, ওবা হুনউক্কা। আমি 7 দিন নাই না কেনে, 14 দিনও নাই না কেনে, এক মাসও নাই না কেনে, এগু তো আমার ব্যাপার। আমার শরীলো গন্ধ করে, আমার কি আইলো গেল, তোমার তো কি আইলো গেল? তারা আমি আগুন তাবাইছি, আগুন তাবাইছি, আমি তাবাইয়ার, আমার ভালা লাগের, আমার বয়স অই গেছে এখন, দাড়ি উড়ি ফাকি যার। এখন আমি আগুন তাবাইমু তো ঠান্ডা, এই যে ঠান্ডার দিন, মাঘ মাইয়া শীত। এখন আমার তারার কিতা আইছে গেছে, তারা আমার পানি নিমাইন, আমারে ইটাইন, আমারে যেতা মনে অতা করইন। এখন আপনে দেখউক্কা, আপনে বিচার করি দেখউক্কা, না তো আমরা আপনারে মেম্বার মানতাম না। কিতা বাবা, কিতা? কিতা অবস্থা? মেম্বার সাব, আমি আপনারে কই, বেড়াছেড়া কিচ্ছু না। আমার হালিয়ে গিয়া তান কথা কইছে, তান কান্দাত থাকা যায় না, গন্ধে ধরা যায় না, ও আমি গেছি। আপনার আগে মনে বিয়া দিছিলা না নি? জি, জি, যাওয়ার বাদে আমি দেখলাম অবস্থা খারাপ, গন্ধ টিকা যায় না। খালি মাইর ধর করইন, বেড়াছেড়া করইন। মাইর লাগে ওখান লইয়া, হেন কইন না, ইতা তাইন না করইন। ঠান্ডার দিন। এখন মেম্বার সাব, আপনে ওখান দেখিয়া দেখউক্কা। তো আমার হালিয়ে গিয়া আইজ কও কথা কইছে, রাইত মারিয়া তাইরে রাখছইন না। আচ্ছা। এখন আপনার লাস্ট অইলো কি, আপনার গেছে আবার অইলো কি, আপনে বিচারখান আপনে করতা। আচ্ছা। আর না করলে আমি আপনারে মেম্বারও মানতাম না, আমি আর উপরেদি যাইমু। এখন বর্তমান অবস্থায় আমি মেডিকেল থইয়া আইছি আমার হালিরে, দম আর দারুলা অবস্থা, মারিয়া মৃত্যুর অবস্থা। এখন আপনে ওখানটা দেখিয়া দেখউক্কা মেম্বার সাব। আচ্ছা, আচ্ছা, ইটা আমি কানে দিও করি। কিতারো ভাতিজা, কিতা অবস্থা ইটা? আসো, কওছাইন। চাচা, আমরার বাজুর গাঁওর অউ যেন শফিকর বইন, যাইতে সময় বেটা বুড়া অইয়া হারছে, দাড়ি দুড়ি পাকিয়া হারছে, বেটির মুখে চাইন। আর যেন অউ পানিত পড়ইন না, যখন খালি গোসল করইন না, কিচ্ছু করইন না, তান বাড়িত তান বেটিয়ে কয়, ও বেটার হালি, ও অখন তাইন যাইতে সময় খালি, ও খালি গন করে, কুনু মানুষ যাইতে পারইন না তো। তান কান্দা মুখে কুনু মানুষ যাইতে পারইন না। আর ইতা গাঁওর এলাকা গাঁওর মানষে খালি কইন, আমরা চাচা ওলা ওলা গন করে, এখনো তো গন করে। খালি বুড়িন্তর মুখে জানে, তা ঠিক নি? এখন আমরার সময় বা, বেটা ইতা করইন যেন। হ্যাঁ, ইখান তো ঠিক। শফিকর বইন। না, ইখান ঠিক আছে, ইখান আপনে দেখউক্কা। আফজল ভাই, কিতা অবস্থা তোমার? ইতা কিতা মানষে নাই নালিশ দেইন, তুমি মুরব্বি অইয়া আছো বা, তোমার ই কি কালচার আর কি দিও? মানুষ সুন্দর পরিষ্কার অইয়া, তুমি জোয়ান ফুড়িন্তর বা খালি যাও, আর গোসলও করো না, কুনু কিছু করো না। ও শফিকর বইনর ইতা মুখে। কিতা অবস্থা ইতা কওছাইন? তুমি মুরব্বি মানুষ অইয়াও, আমরা গাঁওত থাকতাম না, আমরা বিচার করতাম নি আপনার। আমি কই মেম্বার সাব, ও ভাই হুনউক্কা, আমি গোসল করি না, রেসা করি, তারা আইছে গেছে কিতা? ইগু তো আমার ব্যাপার, আমি গোসল না করলে আমার ব্যাপার, আমি আগুন তাবাইলেও আমার ব্যাপার, ইগু তারার কিতা আইছে গেছে? না, না, খালি তোমার ব্যাপার না। মেম্বার সাব, এখনো হুমকি দিরা। ইনো তোমার ব্যাপার না। হুমকি দিরা তাই। ইনো তোমার একটা কিতা করে? কিচ্ছু করলে কোথায় রে? একটা বেটি বিয়া করছো তোমার। তোমার বেটিটা গায়ে ঘুমাইতে পারে না, তোমার যন্ত্রণা। আস্তা দিন দিও করো, আগুন তাবাও, তোমা দিও করো, মাঝে কোন ফুটকি, লেংটো অইয়া ফুটকি দেখাও, আর আগুন তাবাও ফুটকি বার করিয়া। ইতা কিতা তোর গাল গোসল করইন না। দিয়া ফুটকি চালাও করে। চালাও, চালাও, চালাও নিয়া ফুটকি। ওইয়া নিয়া চালাও। ওইয়া নিয়া চালাও। ও চালাও নিয়া ফুটকি। চালাও। আমি ওটা দিয়া চালাও নিয়া। চালাও নিয়া। আর কুতর কর কাম নাই। ধরো, ধরো। ইতা কিতা করো? ধরো, আচ্ছা, নিয়ে বলো। পানি, পানি, পানি। ঠান্ডা, ঠান্ডা। কিতা হইছে, কিতা হইছে? ওরা নিয়ে ফালাইতাম, গন করে ফালাইতাম। না, না, বেটা। আল্লাহ, বেটা। এক মাস থাকি না, না। এক মাস থাকি না, না। এক মাস থাকি না, না, বেটা। আল্লাহ। পালা।